จมริบซัวต่อจะเจ๊งปีอาชีพกรรมได้จริงเราสัปดาห์ขยมไปงานน้อมเนี่ยจุบจมูกนักสหกันสตรีไว้ขมิ้งได้ปุ๊กก็รอสุดแต่จีสหกันสตรีชนะมาใจกับเลยอัมพีบอดปิซาวด์กันลือหนึ่งปัญญาฮาร์ฟเซนเซนได้กอดชูบนขนมกาได้กอดจังบาร์หรือกระปุกอาชีพกรรมประกอบได้ในขนมสัปดาห์นี้ตัวยังประดับสำคัญแต่เลยปัญญาฮาร์นั่งดับหนอสไลด์แต่ตรงแต่เนินการจับบัญชีอาชีพกรรมหนึ่งกาบังปนได้จีปัญญาฮาร์มวยได้สตรีพอยเยิ้งกอดทามีเรื่องชื่อกบาร์ชันเหมือนเต้นบนใต้มนต์ตลอดการสัมตันยังพอยเยิ้งยังแต่สลับสันដោយមើលឃើញពីគម្លាតរវាងសិប្បករនិងអ្នកប្រើប្រាស់សហគ្រិនរូបនេះបានបង្កើត website ប្រមូលផ្ដុំទៅដោយផលិតផលធ្វើដោយដៃជាច្រើនមិនថាជាកាបូបឬវត្ថុអនុស្សាវរីយ៍ផ្សេងៗនោះទេហើយផលិតផលទាំងនោះត្រូវបានច្នៃម៉ូដដោយខ្លួនឯងផ្ទាល់តែម្ដងបច្ចុប្បន្នម្ចាស់អាជីវកម្ម e-commerce វ័យក្មេងរូបនេះក៏កំពុងពិភាក្សាជាមួយដៃគូអាជីវកម្មរបស់ខ្លួនចង់បង្កើតការលក់ដូរនៅលើ website ផ្ទាល់តែម្ដងតែហាក់មិនទាន់អាចសម្រេចបានដោយការគ្រោងទុកដោយតម្រូវឲ្យមានការចុះបញ្ជីអាជីវកម្មត្រឹមត្រូវជាមុនសិនកានិកាហាក់មិនទាន់បានដឹងច្បាស់នៅបែបបទផ្សេងផ្សេងនៃការចុះបញ្ជីអាជីវកម្មនៅឡើយហើយនេះជាមូលហេតុដែលគាត់នឹងមកកម្មវិធីរបស់យើងដើម្បីជជែកបន្ថែមជាមួយអ្នកជំនាញជំរាបសួរមេសួរបងសុខសប្បាយសុខសប្បាយបងអរគុណច្រើនដែលចំណាយពេលជាមួយបងសប្តាហ៍នេះបាទបងបានឃើញសាច់រឿងផលកានិកាខ្លះខ្លះហើយប៉ុន្តែចង់ស្ដាប់ពីកានិកាបន្តិចវិញថាកានិកាជានរណាគេបាទចា៎អឺនេះខ្ញុំឈ្មោះលឹមកានិកាហើយខ្ញុំជាសហស្ថាបនិករបស់សបៈជា e-commerce website ដែលយើងអាចឲ្យសិប្បកររបស់យើងនឹងដាក់លក់ផលិតផលរបស់គាត់នៅលើ website របស់ពួកយើងអញ្ចឹងបើសិនជាយើងគិត website នឹងជាហាងបានន័យថាតាំងតៃវ៉ាន់ទេតែអត់តន់លក់ដូរលក់អីទេអត់តន់លក់ដូរនៅលើនឹងបានចា៎បាទហេតុអីដែរអឺដោយសារយើងអត់តន់ចុះបញ្ជីហើយអញ្ចឹងទៅយើងអាចដាក់ online payment នៅលើនឹងបាទអញ្ចឹងឥឡូវចង់ចោះឈ្មោះជាមួយខាងក្រសួងមែនទេចាដឹងអីខ្លះហើយអឺនិយាយទៅខ្ញុំគ្រាន់តែដឹងថាផលប្រយោជន៍វាគឺការពារយើងការពារ brand របស់យើងហើយនឹងអាចរកស៊ីដល់ផ្លូវច្បាប់ហើយមានតំណែងអាចនាំចេញទៅក្រៅប្រទេសស្រួលអីអញ្ចឹងណាប៉ុន្តែគុណវិបត្តិក៏ដឹងណាតែតោងជាមួយរឿងបងពុនហើយនៅពេលដែលបងពុនទៅគឺផលិតផលយើងនឹងត្រូវតែកើនតម្លៃកាន់តែខ្ពស់ទៀតអញ្ចឹងណាចា៎នេះជា concern របស់ខ្ញុំដែរអញ្ចឹងជួបពាក់ព័ន្ធទៅនឹងការដែលចាប់ដើមកណ្ដាស់ស្នាមអីវិញដឹងថាត្រូវមានកណ្ដាស់ស្នាមអីខ្លះដើម្បីចោះឈ្មោះទៅបានដោយរលូនអត់ទេអឺអត់ទាន់ច្បាស់ហ្មងអូខេបាទអរគុណច្រើនកានិកាអញ្ចឹងខ្ញុំឮពីបញ្ហាប្រកានិកាហើយកានិកាក៏មានចំណងមួយចំនួនដែរតែទីយើងជួបជាមួយនឹងអ្នកជំនាញយើងម្នាក់ពីខាងស្ថាប័នជំនាញមួយដែលគាត់នឹងមកបកស្រាយអំពីបញ្ហាទាំងអស់នេះអញ្ចឹងទីទៀតយើងជួបគ្នាជំរាបសួរសុខសប្បាយចាសុខសប្បាយបងអរគុណច្រើនដែលមកចូលរួមជាមួយបងហើយនឹងកានិកានៅថ្ងៃនេះកានិកាមានសំណួរច្រើនណាបាទប៉ុន្តែមុននឹងចាប់ផ្ដើមសន្ទនារបស់យើងអាចជួយណែនាំខ្លួនតិចបាទនេះបាទចាយើងឈ្មោះតកបរមីជាបុគ្គលិកគ្រប់គ្រងផ្នែកចុងជីអាជីវកម្មតាមប្រព័ន្ធអនឡាញโอเคអរគុណច្រើនអឺបងសុំហៅតាបរមីហ្មងណាចាបងនៅពេលដែលគេគិតដល់រឿងតាក់ទងទៅនឹងការចុះបញ្ជីអាជីវកម្មនិងការបង់ពន្ធតាមកានិកាក្តីហើយស្ត្រីដែលបងបានជួបពីសប្តាហ៍មុនមុនគាត់ថាអូនឹងវាជារឿងដែលជាក្បាលច្រើនអឺអាចប្រាប់បងតិចបានទេហេតុអីបានស្ត្រីភាគច្រើនគាត់គិតថាអញ្ចឹងអឺខ្ញុំគិតថាដោយសារតែគាត់អត់ទាន់បានដឹងពីថ្នាលប្រព័ន្ធចុះបញ្ជីអាជីវកម្មដែលក្រសួងគាត់ទៅតែមានរយៈពេល2ឆ្នាំកន្លងទៅអញ្ចឹងបងគាត់អាចគិតពីបែបបត់ចាស់បែបបត់ចាស់គាត់ត្រូវបំពេញព័ត៌មានដដែលយកទៅដាក់នៅតាមក្រសួងពាក់ព័ន្ធអញ្ចឹងជាមួយនឹងប្រព័ន្ធថ្មីនេះគេហៅថាជាប្រព័ន្ធអីដែរហើយវាខុសគ្នាបាត់ណា Online Business Registration គឺជាថ្នាលបច្ចេកវិទ្យាព័ត៌មានមួយដែលអាចឲ្យម្ចាស់អាជីវកម្មចុះបញ្ជីអាជីវកម្មនៅតាមប្រព័ន្ធ online បានអញ្ចឹងជាដំបូងគាត់ត្រូវមានកម្មវិធីទូរស័ព្ទដៃ KentuckyKey គាត់អាច log in ចូលទៅក្នុងប្រព័ន្ធហើយគាត់បំពេញព័ត៌មាននៅក្នុងនោះតែម្ដងអញ្ចឹងគាត់បំពេញព័ត៌មានតែម្ដងគាត់នឹងអាច submit ចូលទៅក្រសួងពាក់ព័ន្ធទាំង3តែម្ដងសម្រាប់ការចុះបញ្ជីនោះចា៎អញ្ចឹងបានថាបងត្រូវធ្វើតែម្ដងទេហើយបន្តមកវានឹងរត់ទៅគ្រប់ក្រសួងទាំងអស់មានដូចគ្នាចា៎តែតាមដំណាក់កាលជាដំបូងនឹងឆ្លងកាត់ក្រសួងពាណិជ្ជកម្មដើម្បីធ្វើការត្រួតពិនិត្យនៅពេលដែលក្រសួងពាណិជ្ជកម្មគាត់ធ្វើការត្រួតពិនិត្យហើយវានឹងរុញអូតូរុញទៅគណៈនយោបាយឋានពន្ធដារនៅពេលដែលគណៈនយោបាយឋានពន្ធដារគាត់អនុម័តហើយក្រសួងការងារនឹងបណ្ដុះបណ្ដាវិជ្ជាជីវៈគាត់នឹងធ្វើការឆែក
จังนับไปได้กระทรวงแต่งใบทมทมนั่งกัดทุกการอนุมัติรวยหายและจะชีวกรรมกัดไอเตียนย่อเนี่ยบ้านบอกกัดสติฟิเคตบอกกัดบ้านประตองบอกกัดปีออนไลน์เช่นมาตามดองแต่ไอปลาปลาชีพลกาบ้านเจ้าบัตรสินชีกัดอุทิศจังบางปามาซีอุทิศหอนะจังนั่งเตอร์รถเตอร์การกระทรวงสภาพบ้านอะไรอย่างเดียวใช่จะแสดงอะไรนี่การชมชีออนไลน์บ่อยเยอะมีนปีดำเนินการดำเนินการที่มุ้ยแต่ต้องนั่งกระทรวงใบทมทมได้ยังบ้านเมนชั่นแข็งเลยนั่งจังนั่งไปได้จอชมูบ้านสมรจหายก็ถอยสับมิดชีคอมพานีแบ่งแอคเคาท์โจตะขนองปปวนด้วยคณีบนต่อปีนั่งเตี้ยตบกอดจับดามถอยส้มอันหยาบ้านปีกระทรวงแปะปวนได้แปะปวนจมวยนั่งสแกมพิบัติประการบอกกอดแต่เจ็ดได้เงาเลยนี่ทนายบอกเยอะบ้านสหการจมวยนั่งกระทรวงบุญบนต้อนเมียนกระทรวงสุขาภิบาลโจรวมเตะเขาเปียบไว้ได้การในการกระดอนใช่กับโอเคผู้บังดังทางการในการเวียนสำนวนมาจำนวนได้ได้จองซัวเตะคางบอลไหมวันอย่างไรประดอลกันนี่เอาซัวแต่มาดองบ้านทั้งประเทศยิ่งจองดังทางในเปย์ได้ยิ่งรีจิสเตอร์นั่งยิ่งเถื่อนเมียนไอเกคลาได้ในเปย์ได้ยิ่งรีจิสเตอร์บองแอดตีมุ้ยบองเถื่อนเมียนกรรมที่แคมดิจิคีได้ยิ่งบ้านใหญ่นั่งนับไปได้บ้องจอชมุกกรรมที่เข้มดิจิคีนังหายบ้องแอดสแกนคิวอาร์โค้ดโจตะขนองเว็บไซต์บ้อง registrationservices.gov.kx ดับไปทำการเป็นฟอร์มเหมียนให้สมิทไอกระซาบอกบ้องบ้านผู้บ้องได้เมื่อบอดสาวโจตะให้บ้องเป็นยี่จังขนองการบ้องเป็นนั้นตาถือเมียนไอกระซาไอโยงคลาไอทับไฟนันหรือก็ไอกระซาไอเปียปอนคลาเตอร์ใช่ไอกระซาได้จำบ้านมองนุ้งกู้เชียร์ตัดสัญญาณรบบ่มาจ้าจีบกันจมูกนั่งเนี่ยดำนางเชียร์ดีเรคเตอร์บักกรมฮนนั่ง rental agreement หรือก็เชียร์บ้านกรรมสิทธิ์แต่กวาดจูดีตังทั่วจีออฟฟี่บักกวาดจมูกนั่งแก่แปนสแมนพ่อรบบ่อาชีพกรรมบักกวาดดับใบกำหนดชีพประเภทปนทาตาอาชีพกรรมบักกวาดนั่งชอบประเภทปนมวยไหนแปะปอนตันนั่งตุ่มโฮมหรือก็ยะเปแต่กวาดเถื่อจูนั่งเปียปะปอลเอากาแต่กวาดไอจอชมุกบานเอาเตอติออตากวาดจอชัวร์แต่ผมมวยแค่หรือก็ใบแค่ไอจีดามจังเตอร์สำหรับการชัวร์ออฟฟิศบอกว่าดมรอยเอาเมียนการชัวร์เลือกปีมาชั่นำลังเตอร์อาช่วยแผลติดบ้านในตุ่มคมแบบปนน้าได้เธอจำปัดเธอจอชัวร์มองไปใช่สำหรับอาชีพกรรมได้อาจอชัวร์เหลือทนายออนไลน์บอกยังบ้านคือสำหรับแต่ตุ่มคมอาชีพกรรมได้จบปนต่อยลังเตอร์ได้เมียนพ่อหรือบอจับปี150เรียนเรียนลังเตอร์ใช่บ้องจบประตูจึงหนึ่งตัวจริงนั่งกอดแอดเตยจอชมวยนั่งกระซุ้งเป็นกิจกรรมในเจาะเช่นเจอแต่หมวยบานแชร์บองมีเอาไว้ที่ได้สักการยื่นกูดังเนื้อไปได้กอดจอชมวยเตยดับใบอาการจอชมวยนั่งเตยรุนลุ้นจึงมุนนะจี recommendation ปีข้างมันตรีจุ่มนี้ยังข้างจอมจีอาชีพกรรมคือกอดสมน้องปอเอาไอ้มาจากอาชีพกรรมกอดมือสะพายแม่กับเตสันแอดใช้จีปอมีนหรือกอดซัวเตยเหมือนตรีความตรอในขนมเว็บไซต์นั่นคือยังมีเฉลี่ยไลฟ์แชทด้วยก็กดอ่านอีเมลตัวแข่งเหมือนตรีความตรอบแบนจังในไปนั่งปุ่ยยมนั่งแผลไปแทนไอกระซากดเถื่อการนั่งมีไอแคลดดับใบกดเตรียมคล้วนสับมิดโจเตอร์แต่ดองจิตตัวยังจำไหนไปประมาณได้กับลองไปต่างอ้อนั่งตรอมตะทายังอ่านบานดองกดได้หมดเลยจะยังบัดกันบานประตองในขนมได้หมดใช่ขนมและแคนได้กดบ่มเป็นไอกระซาตรมตร์หนึ่งมีไอกระซากรุบกร้อนปลาเยอะไปอย่างยุ่มใบไงกดบานนะบองโอเคบานการการมีสมดุลไอ้ประธานจะได้ยำจังดังทานในเปิดแต่โปรเซสนั้นตีหอทาวิมีนไอเอร์จังตาการแต่มีปัญหานั้นยังดังทาวิมีนเอร์หรือก็ปัญหาหลายนะหรือก็ไม่ได้สมัยปปอนบ่อยเยอะก็มีฟีดแบ็กมีการฟีดแบ็กมาวิ่งจะบ้านรอเหมือนแต่ชีวิตเซ็ตในเปิดแต่อุตหอทาเราไปได้กดกระปุ่งแต่เป็นกดอัตโนมัติมิเตอร์กระซูงไงจังบาร์เซนจีกดและขณะทำมีนปัญหาคอมพิวเตอร์หรือกดดัดอินเทอร์เน็ตหรือกดดัดเพลิงไอ้ปปวนของออโต้เซฟปอมมีนบอกกดได้บานปัญหาจ้าทีปีนุกคือบาร์เซนจีกดบานสมิทเฮย์ให้มีนการกลายปลายดมรอยมีนการกลายปลายหรือกดมรอยไอ้มีนการปะไทม์ไอ้กระซาบอกกดมันไตรแปะป้อนกดหนังฟีดแบ็กมาเว้นกดสอดเซนเลยนั่งจะบ้าล้วนแต่มาดองหรือก็กดแอคคอร์สู้เหมือนจะจีบกันหมดดับใบเพียร์ซาแค่นี้ถ้าตาจีบกันบอกว่าปลาสีแบบไอ้คละชีโปรดักต์ไอ้คละดับใบกดฟีดแบ็กมาเว้นตรมตรายแต่มาดองโอเคบาด
ยังยิ่งนี่เรื่องปนมาดองมองส้มเอาไอ้สมนุปนตั้งแต่การในการบนเกย์มีสมนุไอ้เกย์แต่ต้องมวยปนจังดังท่าตาการยกปนนั่งคือเมนตามแบบเพจอาชีพกรรมยังอดดิจิปุ่ยยมยังเฟื่องแต่ละแฮนดีคราฟชันประเภทปนบ่อยังเมนใบแจประเภทปนโต้นั่งคือสำหรับอาชีพกรรมได้เมนพอร์ตบอจะปีปีร้อยห้าสิบเลียนเรียลรอฮอดดาวปาร้อยเลียนเรียลจ้ะสมัยปนมาชมคือสมัยอาชีพกรรมได้มีพอร์ตบอจะปีมปาร้อยเลียนเรียลแล้วรอฮอดดาวบุญป้อนเลียนเรียลให้สมัยปนทมนั่งคือสมัยอาชีพกรรมได้มีพอร์ตบอประจำชั้นจะปีมบุญป้อนเลียนเรียลหลังเตยจ้ะบองจบแปะป้อนตั้งนึงดำเนินการในการบังปนวิ่งวิบแบบนาได้วิ่งงี้สรุปโดยหนึ่งประปอนทำไมแต่ยังจอดชั่วโมงเป็นกิจกรรมจอดชั่วโมงเตอร์เลยจมูกกระซูงไอ้เตอร์เลยกิจกรรมยังอัดเต้จ้ะแต่ต้องหนึ่งการบังปนมาจ้ะกิจกรรมเลยแต่เตอร์ปลาประปอนบอกแกนอยู่ทานปนได้แต่ไหนตามอีฟายลิงให้บัสเซนชีแต่ต้องหนึ่งระเบียบบังปนหรือก็ดำเนินการในการบังปนบอกกิจกรรมบอกกัดก็เถื่อสักแซ่ชั่วโมงหนึ่งมันไตรจมเนื้อหรือก็เนื้อจมเนื้อแข็งปนดับใบซีจมร้อยตะเลยประเภทอาชีพกรรมบอกกอดนักศึกษาประเภทอาชีพกรรมบอกกอดตัวชาชนุอ้อยใช่โอเคขอบคุณจันจังจุ๊บตัวสนิทกับจนได้กับปงแต่เมื่อการสันตานี้ในขนมสับดานี้เปียปอนตันนังปัญหาหนึ่งดมนอสไรแต่ตรงตันนังการจอบัญชีอาชีพกรรมหนึ่งการบังปนสังคมทานในตัวบ้านปอร์มีนคลาคลาเปียปอนตันนังปัญหาในเนี่ยกับปงมีนประชาชนในจังปงริกอาชีพกรรมให้จังจุ๊บมุ่งเป็นแต่อดังแต่กลายหน้าไปปรุสดับตื้อการได้ยื่นอาจจุ๊บอาชีพกรรมพอยื่นวิเคราะห์ปีมุ่นยื่นเถอดาวการกระดาษเตอร์ใบบนกระซุ้งปัญหาเลยแต่ตมากลายตามระยะแอบมุ้มันเนี่ยมีสมนุปเซ็งเซ็งแต่ปอนต์ตั้งประเทศนบัตบุญนี่เนี่ยอาจจะตัวขนมตุ่มปอฟเฟซบุ๊กเพจพอยังต่อแต่มาดองคลาหันผมบุญอาจแต่และจุดสมนุปกรมการเงินหนึ่งปรังปรายออฟฟิศสมาร์ทเพจในขนมการชลายสมนุปจูเนียเวงให้ประชาชนเนี่ยโจจัดการสันตานีแบบนี้ให้จองสวายยศบรรทายบางปีกับบ้างหรือกับผลงานจีบกัมคอมเพล็กซ์ฟอลโล่เพจยังโดยคณีนำไปตัวบานปรมินละอ้อละอ้อในขนมสัปดาห์กลายติดจุ่มนุ่มมกอ้อยกรมการงี้คลาหันปมบุญนั่งพิยุกตะยุพยังแต่งปีจูบคณีน่ะกะเคราะห์จิมวยนั่งประเทศอันปัตไม้ตามไปประเด็นนั่งมาเราได้สบายแต่ก็คณีอากุลสมจุบเรียบเรียง